హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. దిస్ ఇస్ బాను. నేను ఎలా ఉన్నానో చెప్పండి. అండ్ ఇప్పుడైతే నేను మీరు ఆల్రెడీ తమ్నేల్ అయితే చూసే ఉంటారు కదా, నేను ఎక్కడికి వెళ్తున్నాను ఏంటి అనేది. సో ఈరోజు అయితే సాటర్డే, నేనైతే వెంకటేశ్వర స్వామి టెంపుల్కి అయితే వెళ్తాను. ఇదైతే ఈ రూట్ అయితే వచ్చి సింహాచలం కొండపైకి. సో ఎవరైనా సింహాచలం విజిట్ చేయకపోతే ఖచ్చితంగా విజిట్ చేయండి, చాలా బాగుంటుంది. అండ్ ఇప్పుడైతే నేను వెంకటేశ్వర స్వామి టెంపుల్కి అయితే వెళ్ళిపోతున్నాను. సో వెంకటేశ్వర స్వామి టెంపుల్ ఎక్కడ అంటే సింహాచలం బస్ డిపో పక్కన ఒక వే ఉంటుంది. సో స్ట్రైట్గా వెళ్ళిపోతే వెంకటేశ్వర స్వామి టెంపుల్ వచ్చేస్తుంది. అండ్ వెళ్ళే రూట్లో అసలు అన్ని మొక్కలు ఉంటాయి, చాలా గ్రాండ్ వెల్కమ్ ఇచ్చినట్టు అయితే అనిపిస్తుంది నాకు ఎప్పుడు వెళ్ళినా. సో ఇంకైతే ఇప్పుడైతే వెంకటేశ్వర స్వామి టెంపుల్కి అయితే వచ్చేసాం. ఫస్ట్ అయితే 3 ప్రదక్షిణాలు చేసేస్తాను ఫస్ట్ రాగానే. సో ప్రదక్షిణాలు చేసిన రూట్లోనే అన్ని మొక్కలు ఉంటాయన్నమాట. చాలా బాగా ఆర్గనైజ్ చేశారు. అండ్ ఫస్ట్ అయితే మేము లోపల వెంకటేశ్వర స్వామి టెంపుల్కి వెళ్ళిపోయి చాలా మంచిగా దర్శనం అయితే చేసుకున్నాం అనమాట. చేసుకొని వచ్చిన తర్వాత ఈ వీడియో అయితే తీయడం స్టార్ట్ చేశాను. అండ్ అక్కడ అన్న అయితే చాలా మంచిగా పూజ అయితే చేస్తారు ఎప్పుడు వెళ్ళినా. సో ఏకాదశి రోజు ఇంకా స్పెషల్ పూజలు అయితే ఉంటాయి. ఎప్పుడైనా ఏకాదశి రోజు వెంకటేశ్వర స్వామి టెంపుల్కి వెళ్ళడానికి ట్రై చేయండి. మనకి తెలుసో తెలియకో ఏదో ఒక తప్పు అయితే చేస్తూ ఉంటాం. దానివల్ల ఎలాంటి ప్రాబ్లమ్స్ మనకు రాకూడదు. అండ్ అందరూ ఎప్పుడు సంతోషంగా హ్యాపీగా ఉండాలి మనకున్న లైఫ్లో. సో ఇప్పుడైతే మేము వెంకటేశ్వర స్వామి చుట్టూ ప్రదక్షిణాలన్నీ అయిపోయాయి అండ్ లోపల దర్శనం కూడా అయిపోయింది. సో వెంకటేశ్వర స్వామి టెంపుల్ లోపల వీడియో అయితే తీద్దాం అనుకున్నాను, కాకపోతే ఫొటోసే అలౌడ్ లేదు, ఇంకా వీడియోస్ ఏమి అలౌడ్ ఉంటాయి. సో అందుకని చెప్పి నేను అక్కడ ఉన్న అన్ననైతే ఫోటో రిక్వెస్ట్ చేసి నేనైతే ఖచ్చితంగా నేను పోస్ట్ చేస్తాను. సో మీరు కూడా మంచిగా దర్శనం అయితే చేసుకోండి. అండ్ మంచిగా మీరు ఏం కోరికలు కోరుకున్నా అంతా మంచిగా అవ్వాలి. అండ్ మనకి కూడా 2024 అందరికీ మంచిగా బాగుండాలి. అండ్ ఇంకా వచ్చి ఇక్కడ తులసి మొక్కలు ఇంకా చాలా మొక్కలు ఉంటాయన్నమాట. సో నాకు ఇష్టమైన పార్ట్ ఏంటంటే మొత్తం అంతా ప్రదక్షిణాలు దర్శనం అంతా అయిపోయిన తర్వాత నాకు ఇక్కడ ఈ ప్లేస్లో గోపురం దగ్గర కూర్చొని ఒక 5 మినిట్స్ మెడిటేషన్ చేయడం నాకు చాలా ఇష్టం అన్నమాట. మంచిగా దండం పెట్టేసుకొని ఇంకా మేము ఆ వే నుంచి బయటకు వచ్చేస్తాం అన్నమాట. ఇప్పుడు మీకు గజస్తంభం చూపించలేదు కదా, గజస్తంభం కూడా చూపిస్తాను. సో ఇది గజస్తంభం. సో ఏ టెంపుల్లో అయినా కామన్గా ఉండేది. అండ్ సో ఇది బయట నుంచి వెంకటేశ్వర స్వామి గుడి. అందరూ మంచిగా దండం పెట్టుకున్నారా? ఇక్కడ తాబేళ్ళు కూడా ఉంటాయన్నమాట, అవి కూడా చూపిస్తాను. సో మీకు మొత్తం ఎన్ని తాబేలు కనిపించాయో అది ఇక్కడ కమెంట్ చేసి చెప్పండి. అండ్ ఇంకా వచ్చి మనం శ్రీ ఆంజనేయ స్వామి టెంపుల్ స్టార్టింగ్ ఎంట్రన్స్లోనే ఉంటుందన్నమాట. చాలా పెద్ద విగ్రహం అయితే ఉంటుంది. అండ్ అందరూ ఇక్కడ కూడా మంచిగా దండం పెట్టుకోండి, అందరికీ మంచి జరగాలని చెప్పి. సో ఇంకైతే నాకు చేతిలో ప్రసాదం అయితే వచ్చేసింది. సో నాకైతే చాలా మంచిగా దర్శనం అయితే అయ్యింది. మీకు కూడా మంచిగా దర్శనం అయితే అయింది అనుకుంటున్నాను. ఇప్పుడైతే ఇదంతా సింహాచలం కొండే. సో ఇప్పుడైతే మేము కాళీగోపురం దగ్గరికి వెళ్తున్నాను, ఆ వీడియో కూడా చూపిస్తాను చూడండి. అండ్ సింహాచలంలో చాలా మంచిగా గిరి పౌర్ణమి, చంద్రయాత్ర అవన్నీ చాలా బాగా జరుగుతాయి. ఎప్పుడైనా సింహాచలం విజిట్ చేయకపోతే ఖచ్చితంగా విజిట్ చేయండి. అండ్ నాకైతే ఆ మేఘాలు చూస్తే ఐస్ క్రీమ్లా అనిపిస్తుంది. మీకు ఎలా అనిపిస్తుందో కూడా చెప్పండి. అండ్ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్, కమెంట్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. సీ యూ గైస్ ఇన్ నెక్స్ట్ వ్లాగ్.